ఈరోజు మనం మొదటగా BlackBuck కంపెనీ గురించి అందులో ఆ బాస్ అనే యాప్లో ఫాస్టాగ్ ఎలా చేయాలి, కేవైసీ ఎలా చేయాలి, ఫాస్టాగ్ని ఎలా కొనాలి, మరియు మనం ఏ విధంగా చేస్తే మనకి స్లోగా అంటే అయ్యే ప్రాసెస్ స్పీడ్ అవుతుందో నేర్చుకుందాం. ముందుగా మనం బాస్ యాప్ ఓపెన్ చేసిన తర్వాత ఇంటర్ఫేస్ ఇలా వచ్చింది. మనం మొట్టమొదటిగా వెళ్ళి చూసుకోవాల్సింది ఫస్ట్ ఆ వెహికల్ ఎందులోనే ఉందా, ఐసిఐసి పోర్టల్లో కానీ లేకపోతే మనం ఐడిఎఫ్సిలో కానీ యాక్సెస్లో కానీ ఉన్నట్లయితే ఒకసారి మనం ఒక పైన కన్సర్న్ ఎవరుతున్నారో వాళ్ళకి అడిగి ఇది బాస్లో ఉందో లేదో చెక్ చేసుకుని ట్యాగ్ చేసుకుంటే మంచిది. ఇంకోసి నెక్స్ట్ మనం వెళ్ళేటప్పుడు ఫస్ట్ కేవైసీలోకి వెళ్తే కేవైసీలో మనకి ఇలా ఇంటర్ఫేస్ కనబడుతుంది. ఏమని ఫస్ట్ మీకు ఇలా కనిపించదు, యాక్చువల్గా వేరే విధంగా ఎలాగంటే యాడ్ న్యూ ట్రక్ అని వచ్చి కొంచెం వస్తుంది. అప్పుడు మనం ఏం చేయాలంటే యాడ్ న్యూ ట్రక్ మీద క్లిక్ చేసి మనం ఏదైనా బండి నెంబర్ సమ్ వెహికల్ నెంబర్ ఎంటర్ చేసి AIP31 TP 5005 సంథింగ్ ఏదైనా వెహికల్ యూ హ్యావ్ టు యాడ్. మనం యాడ్ చేసుకునేటప్పుడు ఇలా వెరిఫైయింగ్ వస్తుంది. వెరిఫై వచ్చి దాని గురించి మళ్ళీ పర్టికులర్గా ఏమవుతుందంటే రీలోడ్ అవుతుంది. ఈ విధంగా చూడండి వెరిఫైయింగ్ అని వచ్చింది కదా, ఇది వచ్చే లోపు ఇది వెరిఫై అవుతున్న లోపు మనం ఏం చేయాలంటే అక్కడ కస్టమర్ పేరు అది బాస్ కేవైసీ అవుతుంది, ఇక్కడ ఏమో ట్రక్ కేవైసీ. అంటే కస్టమర్ రెండు రకాలుగా అంటే ఓనర్ అతనే, బట్ బండి పేరు వచ్చేసరికి వాళ్ళ ఇంట్లో వాళ్ళ పేరు మీద ఎవరొకరి పేరు మీద తీసుకుంటారు కాబట్టి కేవైసీ బాస్ యూజర్ కేవైసీ తంది అవుతుంది యూజర్. కానీ ట్రక్ కేవైసీ వచ్చేసరికి ఆ యొక్క బండి డాక్యుమెంట్స్ ఎవరి పేరు మీద అయితే ఉన్నాయో వారి కేవైసీ చేయాల్సి ఉంటుంది. అక్కడ రెండు రకాల కేవైసీలు ఉంటాయి, ఒకటి ఆర్సీ వెరిఫికేషన్ కేవైసీ అండ్ నెక్స్ట్ మనం ట్రక్ డీటెయిల్స్, తర్వాత ఆ పర్సన్ యొక్క పాన్ కార్డు అండ్ డ్రైవింగ్ లైసెన్సు, సెల్ఫీ, ఇది ప్రాసెస్. ఇందులో కస్టమర్ది ఓపెన్ చేస్తే ఫస్ట్ బాస్ యూజర్ కేవైసీలో డ్రైవింగ్ లైసెన్స్ అప్లోడ్ చేసాం, వెరిఫై అయింది. పాన్ కార్డ్ అప్లై చేసాం, వెరిఫై అయింది. BlackBuck అకౌంట్ యూజర్ సెల్ఫీ అప్లోడ్ చేసాం, వెరిఫై అయింది. నేము అది ఫొటోస్ క్లియర్గా ఉంటేనే వెరిఫై అవుతుంది, లేకపోతే అది వెరిఫై అవ్వవు. అది అయిపోయిన తర్వాత నెక్స్ట్ ట్రక్ కేవైసీలోకి వస్తాం. ఇది కొంచెం ఒక 10 to 15 minutes టీఏటీది. ఇది అయిపోయిన తర్వాత ఇలా ఓపెన్ అవుతుంది. యాక్చువల్గా బాస్ది చూడండి, అప్లోడ్ ఆర్సీ ఫర్ ట్రక్ అని వెరిఫై అయిపోయింది. అక్కడ అప్లోడ్ చేస్తాం ఆర్సీ, ఫ్రంట్ టు బ్యాక్ అప్లోడ్ చేసిన ఆర్సీ అదే రెండు వైపులు ఒకటే ఉంటుంది కాబట్టి మనకి అప్లోడ్ చేస్తాం. ట్రక్ డీటెయిల్స్ అనేది ఇక్కడ వెరిఫై చేసేటప్పుడు మనం ఎంటర్ చేసుకుంటే అదర్లో టిప్పర్, నేనైతే టిప్పర్ ఇచ్చాను కాబట్టి టిప్పర్ సెలెక్ట్ చేశాను. ఎన్ని టైర్లు 14 టైర్, ఎంత పాసింగ్ టన్ను 30 టన్ను చేసిన తర్వాత సబ్మిట్ చేస్తే వెరిఫైడ్, అది కూడా వెరిఫై అయిపోయింది. అప్లోడ్ డాక్యుమెంట్స్ అని కేవైసీ డాక్యుమెంట్స్ బాస్ యూజర్ కాకుండా ఇది ట్రక్ కేవైసీ. ఇక్కడ చూసుకుంటే డ్రైవింగ్ లైసెన్స్, పాన్ కార్డ్, ట్రక్ ఓనర్ ఫోటో, ఇది సేమ్ అంతే బాస్ యూజర్ లాగా చేస్తాం. కాకపోతే ట్రక్ ఎవరి పేరు మీద అయితే ఉందో వారి పేరు మీద మనం చేసి అప్లోడ్ చేస్తాం. ఇదంతా ప్రాసెస్ అయిపోయిన తర్వాత ఇదంతా సక్సెస్ఫుల్ అయిపోయి వెరిఫై అయిపోయిన తర్వాతే మనం కస్టమర్ని బాస్ అకౌంట్లో మనకు ఏదైతే కంపెనీ ఇచ్చిన టర్మ్స్ ప్రకారంగా మనం ఆ అమౌంట్ని అక్కడ యాడ్ చేసుకున్న తర్వాత ఫాస్టాగ్లోకి వెళ్ళి మనం ఇక్కడ ఆల్రెడీ ఇక్కడ ఒక ట్రక్ యాడ్ అయింది కాబట్టి అక్కడ మనం లేదు, మీకు వేరేగా వస్తుంది. బై ఫాస్టాగ్లోకి వెళ్తాం. బై ఫాస్టాగ్